মনো আছে নি রে বো, হুরু থাকতে আমরা কিতা করতাম কুটুম আইলে? কুটুম আওয়ার পরে একটা দায়িত্ব আছে। কইতা যা গিয়া দেখ কয়জন আইছইন কুটুম। তো পয়লা দরজা আমরা পর্দালা একটু হের করতাম। হের করি পুরা মতে তো গনা যাইতো না, এরপরে যেমনে কল্লা হারাইয়া দেখাত থাকলা যে কয়জন আইছইন। বাগড়া তো কিতা রে, ভালা আছইন রে বো, মাশাআল্লাহ, মাশাআল্লাহ, বাক্কা বড় অই গেছো। তুমি কিতা বড় জন নি রে বো? জি রে বা, একবার বাপর মুখ পাইছে না, বো, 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 কিতা খবর, কোন ক্লাসো পড়ো? কইও আরম্ভ গফ। এখন তো তখন হুরু থাকতে একটু শরম থাকে তো আমরা হলাম। তাহলে জি অয়, কুটুমন শরমাই শরমাই মাতিরাম, গফ সফ করি করি আমরা ফাউরিলাম যে কয়জন আছইন গনতা। তো এক সময় গফ শেষ অইলো, আচ্ছা, তো যাই আর কইয়া বারইয়া গেলাম। বারইয়া গিয়া দাদি, তোরে কইছি গনতে কয়জন কুটুম আইছইন দেখছত নি? ইয়া আল্লাহ, ফাউরিলিছি, আবার গনা দিলাম। তো আবার গেলাম, গিয়া গনলাম, গনি উনি আইয়া কইলাম যে কুটুম অয়জন আইছে। তো এরপরে আবার আমরা আটি ডাকলা আখতাও, বারে ও। তো গেলাম, যাওয়ার পরে, বওয়ার পরে তো গফসফ করা, অতা করা, এর মাঝে তাইন তাইন লইয়া আইছে নাস্তা। তো নাস্তা যখন লইয়া আইরা, আগে তো ইশারা দিব, এর মানে হইলো হরিয়া দিতে কিন্তু। এখন হরিয়া যাও না যদি, তুমি যদি বও, তে কুটুমর লাগি তুমারে দেওয়া লাগবো। কোনো সময় আছে তো জিনিসে শর্ট যদি মারি দেয়, বাদে অসুবিধা। তখন কিবা উঠে দিলা, বড় ও, কইয়া তান তান কিবা নুডলস হাতো দিলা, তাইন তাইন আমরার হাতো দেওয়াত লাগিছিল। কইরা, "না, না, না।" তো ঘরো যেইন লইয়া আইলা, কইরা, "তারা আছে, তারা খাইবা, ঘরো খাইবা।" আমরা অনেক সময় মিছা মাতিয়া কই, "আমরা খাইলছি, খাইলছি।" কিওরে খাইতা? আর তাইন তাইন যে কইরা তারার বাট আছে, কিওর বাট আছে? আর আমরা যাই না, সব কুটুমরে দিলাইছি। এরপরেও আমরা উঠিয়া যাই গিয়া, আগলো যাই গিয়া, মান ইজ্জত লইয়া। আর শর্ট মারি যাই তো বাদে শরম। এরপরে আমরা অপেক্ষা করলাম। অনেক সময় আছে না, কুটুমে অনেক জিনিস খাইন না, তো আস্তা রয়, আইয়াল্লু তো আমরা খাইলতাম, অপেক্ষা করো। তো কতবিল বাদে এক জিনিস আনার পরে আরো জিনিস নিয়া দিন না নি। তো আপেল, আঙ্গুর, পয়লা বাট লইয়া গেছইন গিয়া, অগুন যখন লইয়া আইয়া খালি টেবুলো রাখতেউ আমরা যারা আছি না নি, আমরা সমবেশ সবে আরম্ভ করা খানি। এই, তুমরার জিন্দেগি তুমরা কোনোদিন খাইছো না নি? এমনে এমনে দিলে খাও না বে। ইয়াল্লাহ, ইতার দ্বারা ইজ্জত বাঁচানি যাইতো না। ওই দুম বকা, কিওর আমরা বকা হুনতাম? আমরা তো দুম খাইরাম, আমার মালা একটা মজা লাগে। ই জিনিসের ভাই মজা, এমনে ঘরো দিলে আমার মজা লাগে না, কিন্তু কুটুম আইলে কিছু খাইতে অত মজা লাগে, কিতা লাগে রে ভাই। এরপরে অইছে রে ভাই আরো কয়েক জিনিস। কুটুমে একটা জিনিস আপনারা খরচ দিবা জানি। আত কই ভাই, যা দোকান থাকি রে বাবা জিনিসটা লইয়া পারবায় নি রে বাবা, না কষ্ট অইছে। জি না, জি না, দুক্কা দুক্কা কই আমরা যাইতাম খুশি অইয়া, কারণ কি জানেন? কারণ আমরা যদি যাই, তো অবশ্যই যে টেকা রইবো কিন্তু আমরা আলাদা একটা মজা লাগবে, আলাদা একটা ভালা লাগে। এরপরে ভাই সবচেয়ে গুরুত্বপূর্ণ যে পার্ট, আমরা সবে চেঞ্জার আছে, আমরা অপেক্ষা করি কুটুম কোন বেলা যাইবা, কারণ কুটুম যখন যাইবা তখন আমরা গুড়িত গিয়া উবাইলেও রে ভাই টেকা পয়সা পাওয়া যাচ্ছে। তো ধরো কুটুম যাইবার সময় আসসালামু আলাইকুম কইতো তাইন তাইন 100-150 টেকা দিলা আতো, আতো দিয়া পাওয়ার লগে লগে ভাই যে আমরা লগর যারা আছে এরারে গিয়া কইলাম যে ওলান দিছে, আল্লাহর কসম দিছে ন, মাথা দিয়া, ও ভাই হাছা, আল্লাহর দোয়াই দিছে আমরারে 100 টেকা। লগালগ আইও, বা ফাকির আটের, আসসালামু আলাইকুম, ওই আরে মানে বুঝিল দেয় যে না বাবা, তারেও তুমি দিতা। তো কুটুম অকলেও বুঝিলে, কারণ হিগুরে দিতে ইগু গুল্লি লাগান দিছে, ইগুন আরো কয় গুলি লইয়া আইছে, এ মানে এক দিলাইতা। তো কুটুম অকলে দিলে আমরা কিতা করতাম না নি? তো ওই না রবো। তো জি না, জি না, লাগতো না, লাগতো না। তো একবার মাসাসি যারা আছে না, জি না, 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 দিবা না, দিবা না, দিবা না। তো আমরা জি না, লাগতো না, লাগতো না, ভাই, আমরা গুড়িত বানো। তো কুটুমে ফট করে ফট করে হারাইয়া দিলে না। তো বাদে কুটুমে দেওয়ার পরে আমরা অতা অতা করে করি, আকলো সালি বারইয়া দৌড়, গিয়েও দেখি কত টেকা দিছে, বাক্কা টেকা দিছে।